ไปอยู่เฮ็ดหยังกับอาจารย์ผู้มีแต่งานซ่อย บ่มีงานจ้าง ยามใดจะมีเงินมีคำ ปรารถนากับธิดาลาว กลับไปนอนอยู่บ้านดีกว่าจะเสียเวลา ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านกะแล้วกัน มาพบมาพ้อกับข้อยเจบ่าวลาว ช่วงค่อยค่ำยามแลง อากาศกะค่อนข้างว่าฮ้อนแฮงในตอนเช้าหาตอนแลง แต่ว่าตะเว็นเริ่มตกดิน ความเยือกเย็นกำลังเข้ามาในร่างกาย แต่ว่าโลกสังคมโซเชียล โดยเฉพาะในกลุ่มบ้านศรีวิไล กลุ่มบ้านโฮมฮักน้องธิดาลาว กำลังเดือดปุดๆ อยู่ ในเมื่อมีคนมาคอมเมนต์ บอกว่าลูกๆ เต้าๆ บ้านศรีวิไล พวกเจ้าคือสิพากันเสียเวลา พากันไปเฮ็ด พากันไปหาอยู่หากินแนวอื่น จะมีเงินมีคำดีกว่า จะมีเงินมีคำไวกว่านี่บ่ พ่อภูศรีวิไลกะเห็นหลายครั้งต่อหลายคราว คนคนนี้มาคอมเมนต์ โดยเฉพาะคอมเมนต์ยุยงปงปั้นให้ครอบครัวแตกแยกกัน อันที่หนึ่งให้ปรารถนาแตกแยกกับครอบครัวศรีวิไล ให้น้องธิดาลาวกลับบ้าน ให้ปรารถนากลับไปนอนอยู่บ้านดีกว่า เสียเวลา มากะบ่มีงานจ้าง มีแต่งานวัดนั่นวัดนี่ แล้วเป็นงานซ่อยล้าๆ ฟรีๆ ว่าซั่นเด้ พ่อภูศรีวิไลก็ตอบว่า เจ้าฮู้ได้จั่งใดว่าเป็นงานฟรี ฮู้ได้จั่งใดว่าเป็นงานไปล้าๆ บ่แม่นงานจ้าง เจ้าฮู้เรื่องลึก ตื้นลึกหนาบางเพียงส่ำใด อันนี้พ่อภูก็ตอบชัดเจน หลังจากนั้นแม่เพิ่งก็เข้ามาผสมโรง ก็อยากเดือดแหน่จักหน่อยหนึ่ง ท่านผู้ชม FC แฟนคลับ ก็บ่คิดบ่ฝันว่ายังจะมีคนแบบนี้ คันว่าฮักศิลปิน สัมผัสว่าบ่ส่งเสริมศิลปิน ขอถามแหน่ เจ้าเกิดมาเจ้าฮู้ย่างเลยบ่ ก่อนที่เจ้าจะเดินได้ ก่อนเจ้าสิย่างได้ เจ้าต้องเฮ็ดแนวใด เจ้าต้องพยายามแม่นบ่ล่ะ ล้มลุกคลุกคลาน คุกเข่าคลานไปก่อน คลาน คลานไปแล้วก็เริ่มยืน ยืนไปอันนั้นนั่น เจ้าต้องมีความพยายามแม่นบ่ เปรียบเสมือนธิดาลาว เปรียบเสมือนศิลปินอยู่ในบ้านศรีวิไล โดยเฉพาะธิดาลาวกับปรารถนาเป็นคนต่างชาติที่มาอยู่ในประเทศไทย คันกรณีว่า โอเค พอฮ้องเพลงได้ แล้วก็นอนอยู่บ้าน รอท่าให้คนมาจ้างการจ้างงาน แล้วเมื่อใดคนจึงจะฮู้จักธิดาลาว แล้วเมื่อใดคนจึงจะฮู้จักปรารถนา ถ้าบ่ออกไปโชว์ความสามารถ ยามใดกินแล้วก็นอน นอนแล้วก็กิน มันก็บ่มีผู้ใดฮู้จักธิดาลาว บ่ฮู้จักปรารถนาแม่นบ่ มันต้องมีความพยายาม การที่ออกไปงานวัดงานซ่อย คือไปโปรโมตตนเอง บางคนต้องการโปรโมตตนเอง โปรโมตศิลปินในค่าย ต้องได้จ้างคนนั้นโฆษณา ต้องได้ซื้อจ้างโทรทัศน์ช่องนี้มาถ่ายทำ ไปจ้างออกทีวีนำเขา แต่พ่อภูศรีวิไลฉลาด เฮาบ่จำเป็นต้องจ้างให้คนอื่นโปรโมต เฮาหาวิธีนี้ดีกว่า ไปทำบุญ วัดนั่นมีงาน วัดนี่มีงาน บางครั้งเพิ่นก็จ้าง บางครั้งเพิ่นก็บ่จ้าง เฮาก็ไปเฮ็ด เพราะเฮาศรัทธาพุทธศาสนาอยู่แล้ว เห็นบ่ล่ะ เฮาไปปุ๊บ อย่างน้อยๆ แหละ คนที่มาชม คนที่มาชมค่ำคืนที่เฮาไปฮ้องเพลง อย่างน้อยๆ ต้องมีบ่ต่ำกว่า 10 คนที่เขาถ่ายคลิป เอาไปลงช่องยูทูบเขา เอาไปลงแอปฟ้าของเขา จาก 10 คนไปปล่อยลง หมู่เพื่อนอยู่ในแอปฟ้า ต่ำสุดก็ 2-3 พันขึ้นหน้า เนี่ย คนก็จะได้เห็น 2-3 พัน จาก 10 คนก็ไปเห็นจักพันแล้ว ห่วย เป็นหมื่นคนแล้ว โอกาสคนที่จะเห็นการเคลื่อนไหว คนเห็นแล้ว โอ้ อันนี้ซื่อนี่ นี่ซื่อนั่น มาแต่ลาว ปากต่อปาก เว้าต่อๆ กันไป อันนี้คือการโปรโมท คือการโปรโมทแบบชาญฉลาดของครอบครัวศรีวิไล อันผู้ที่มันเว้านี่มันจงใจ มันมีเจตนาอีหยัง พ่อภูศรีวิไลจึงใช้คำว่าเฒ่าหัวงู เฒ่าหัวงูว่าซั่นเด้ โอ้โห ที่อยากจะมาหลอกปรารถนาให้ตายใจ พ่อภูกับแม่เพิ่งก็บอกว่าเห็นว่าเขาเป็นคนลาว แต่เขาบ่ได้โง่คือเจ้าเด้ เขาฉลาดกว่าเจ้า เดี๋ยวเฮาไปฟังคลิปนี้นำกันก่อน มันเป็นงานของคนอื่นนะครับ ก็คืองานที่เราทำในบางทีมันอาจจะเริ่มต้นโดยการที่ต้องไปช่วยคนอื่นก่อน ไปซ่อยคนอื่นก่อน ก่อนที่จะมีงานและมีเงินเป็นของตัวเองนะครับ ก็ต้องขอบคุณผู้เพิ่นหวังดีเนาะนะฮะ ขอบคุณมากมายในความหวังดี แต่ ก็อยากให้รู้ว่าบางเทื่อเนาะนะครับ ความหวังดีของหมู่เจ้าเนี่ยนะครับ มันอาจจะเป็นภัยต่อ พ่อภูศรีวิไลใช้คำว่าเป็นภัย เป็นภัยต่อครอบครัวพุ้นใด๋ ศรีวิไลอ่ะ เอาต่อบ้านศรีวิไลแล้วกันนะครับ ให้คิดง่ายๆว่า ถ้าเราไม่ออกจากบ้านเนี่ย ถ้าเราไม่ออกไปให้สังคมได้เห็น ถ้าเราไม่ออกไปให้วงการได้รับรู้ ถ้าเราบ่ออกไปให้คนทั่วไปได้เห็นหน้าเราเนี่ยนะครับ เราจะนอนอยู่บ้านรอจนกว่าว่าจะมีคนจ้าง ใครจะมาจ้างคุณล่ะครับ ในเมื่อคุณไม่ดังเลย ดังก็ไม่ดัง ร้องเพลงอะไรก็ไม่รู้ ใครจะไปรู้ได้ไงว่าคุณร้องเพลงอะไร คุณจะนอนรอให้คนอื่นมาจ้าง แล้วใครจะจ้างคุณล่ะครับ แม่นบ่ มันบ่มีผู้ใดจ้างหรอกนะครับ นอกจากว่าเราไปโปรโมทตัวเองก่อน ออกเดินทางโปรโมท แล้วพอมันดังมา มันก็จะมีงานมีเงินเองนะครับ กับการที่คุณมานอนรอให้คนมาจ้าง หนึ่งละ เขาไม่รู้จักด้วยซ้ำว่าคุณเป็นใคร สอง เพลงอะไรที่คุณจะร้องเขาก็ไม่รู้ หน้าตาคุณเป็นยังไงเขาก็ไม่เคยเห็น แล้วเขาจะเป็นบ้ามาจ้างคุณได้ยังไง แม่นบ่ครับ เขาไม่มาจ้าง เอา สรุปรวมแล้วทุกคน คันบ่ออกจากบ้าน บ่เห็นด่านแดนไกล คันบ่ไปหาเฮียน บ่ฮอนมีความฮู้ อันนี้ทั้งคนลาวเขาเจ้าฮู้คำสุภาษิตตัวนี้ดี ท่านผู้ชม มันเป็นแนวนั้นอีหลี บางคนอยู่แต่ในกรอบ ฮู้หมดทุกอย่างอยู่ในโลกภายนอก ว่าซั่น เฮียนทางอินเทอร์เน็ตเอา บัดก้าวขาออกจากเฮือนไปหาสถานที่ตัวจริง งงปานไก่ตาแตก จักสิเข้าฮ่อมใด จักสิไปฮูใด อันนี้แหละเขาเอิ้นว่านะ คันบ่ออกจากบ้าน บ่เห็นด่านแดนไกล คันบ่ไปหาเฮียน บ่ฮอนมีความฮู้ พ่อภูศรีวิไลนี่ ลาวเฮ็ดถูกต้องแล้ว ปัจจุบันนี้คนดังกล่าวได้ลบคอมเมนต์ไปหนีหางจุกตูดไปเรียบร้อยแล้ว แม่เพิ่งบอกว่าเฒ่าหัวงู อย่าคิดว่าข้อยสิบ่ฮู้เด้อ ว่าเจ้ากำลังสิมาหลอกลูกสาวข้อย หลอกปรารถนา ว่าซั่นเด้ ท่านผู้ชม FC แฟนคลับ ถ้าฮักถ้าหอมอยากส่งเสริม คันว่ามือบ่พายก็อย่าเอาเท้าลาน้ำ จงกดไลค์กดแชร์ทุกคลิปทุกอย่างที่พ่อภูศรีวิไลพาลูกพาเต้าไป พาลูกพาเต้าเฮ็ด กดแชร์ไปเพื่อให้คนอื่นเข้าถึงและมากดติดตามเป็น FC เติม อันนี้คือทางที่ดี ทางที่ดีที่เจ้าจะสนับสนุน ถ้าเจ้ามีเงินมีคำเจ้าก็โอนเป็นมาลัย คันบ่มีเงินบ่มีคำเจ้าก็กดแชร์กดไลค์ คอมเมนต์ในเชิงสร้างสรรค์ให้กำลังใจ เท่านั้นที่ครอบครัวศรีวิไลต้องการ สู้ต่อไป การไปเฮียนฮู้ มันคือเส้นทางสู่ผลสำเร็จ ข้อยมั่นใจฝีมือพ่อภูกับแม่เพิ่งก็แล้วกัน คลิปนี้ฝากฝังเอาไว้ส่ำนี้ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ขอกล่าวคำว่าสบายดี